키우기 힘든 강아지 탑3. 첫 번째는 시바견. 너무 귀엽지만 독립심이 강하고 고집이 세서 훈련이 어려워요. 하지만 신뢰만 쌓이면 최고의 친구가 됩니다. 두 번째 시베리안 허스키. 활동량이 어마어마해서 매일 산책과 놀이가 필요해요. 심심하면 집안이 엉망이 될 수도 있어요. 마지막으로 보더콜리. 세계에서 가장 똑똑한 강아지. 하지만 머리가 좋아서 늘 새로운 자극과 훈련이 필요해요. 충분히 놀아주지 않으면 스트레스를 받습니다. 강아지마다 성격과 특성이 달라요. 잘 이해하고 함께 행복하게 지내봐요.